อ่ะ สบายดีทุกคน มื้อนี้พรานใหญ่สิพาทุกคนไปลุยป่าเนาะ ไปพร้อมกับทีมงานคนหากินเนาะ ทีมงานเฮาอันได้เดินหน้าไปก่อนแล้วทุกคนเอ้ย เอารถขึ้นภูเนาะ เอารถไถขึ้นภู ส่วนพรานใหญ่ก็รับหน้าที่พาน้องหมาย่างลัดทุกคน พู้นแหละ ไปนัดกันอยู่เถียงนาน้อยพู้นแหละ จุดนัดหมายเฮา เพราะว่าตื่นยามมื้อเช้ามาเฮาสิได้เลาะครัวเต็มรูปแบบ ส่วนทีมงานเฮาที่ล่วงหน้าไปก่อนก็คือ อันบ่าวเฮียงเนาะ กับพรานมองเนาะ พร้อมด้วยพ่อบ้านดองเนาะ กับทีมงานเฮาสองสามคนเนาะ ไปนำกัน ไปหลายคนทุกคนมื้อนี้ สาเหตุที่พรานใหญ่ย่างลัดกับน้องหมาก็คือมันลำบากหลายทุกคน พาน้องหมาอันขึ้นรถ เพราะว่าน้องหมาเฮาบ่ขี่รถทุกคน ย้านว่าน้องหมาเฮาล้าเนาะ มันบ่ขี่รถ มันแล่นนำรถเนาะ พรานใหญ่เลยรับหน้าที่นี้เนาะ พาน้องหมาลัดกันเนาะ ย่างลัดพู้นแหละ เถียงนาเฮาพู้นแหละทุกคน ในจุดประสงค์หลักๆ ทีมงานพวกเฮาไปนี่ก็คือครัวแล่น แล้วก็ล่าเนื้อทุกคน คือเก่าหั่นแหละ ไป สิหมานหรือบ่หมานก็ลุ้นไปนำกันทุกคน ไป ไป สู้ ลุย ย่าง ทีมงานน้องหมาเฮาติดกินเนาะ บ่ฮู้ว่าติดกินหยังเนาะ สงสัยสิเป็นกระแต พู้น กระฮอกกระแตนั่นแหละ ไป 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 สิค่ำสิมืดแล้วนี่ เฮาเดินทางมาก็หลายกิโลเมตรเลยทุกคน น้องหมาเฮาก็เมื่อยก็ล้าเลย บ่ว่าคนว่าหมาเนาะ ก็เมื่อยแหละเนาะ เอ้า อดเอา ใกล้สิฮอดแล้วทุกคน ตะเว็นก็ค่อยค่ำลงแลงแล้วทุกคน ไป อ่ะ ตอนนี้เฮาก็มาฮอดที่พักเป็นที่เรียบร้อยแล้วเนาะ มื้อแลงนี้ บางทีคันสภาพอากาศเป็นใจเนาะ เฮาสิไปขึ้นนั่งห้างเนาะ มื้อแลงเนาะ อ่ะ บรรยากาศของเช้ามื้อใหม่ทุกคนเอ้ย คืนนี้เฮาว่าสิไปนั่งห้างเนาะ แต่ว่าสภาพอากาศเฮามันบ่เป็นใจเนาะ เฮาเลยบ่ได้ไป เฮาเลย เฮาสิไปครัวมื้อนี้เนาะ ไปต่อมื้อนี้ สิย้ายทัพแล้วทุกคนเอ้ย พู้น ทีมงานเฮาก็กะเกียมเลย เออ ไป ไป ว่าไว้จะว่าจะคู่เลยเที่ยวเที่ยงนี่ อ่ะ ตอนนี้ก็ทีมงานเฮาได้ย้ายทัพออกไปก่อนแล้วทุกคนเอ้ย ยังเหลือแต่พรานใหญ่ พรานใหญ่ว่าสิไปลัดมื้อนี้ ไปลัดพู้นแหละ ให้ทีมงานเฮาออกล่าก่อน เอา ไป ไป สิหมานหรือบ่หมานก็ลุ้นไปนำกันแหละมื้อนี้ ไป สภาพอากาศฟ้าฝนก็บ่อยากเป็นใจปานใดทุกคนเอ้ย พู้น ฝนสิมาแล้ว พู้น บุบบับ บุบบับ พู้น แล่เบิดทีบทุกคนเอ้ย ส่วนพรานใหญ่ก็สิลัดไปตามดอนนี่แหละ เพราะว่าเฮาให้ทีมงานออกก่อนทุกคน ปาดทุกคน หมูดุดทุกคน ปาดโธ่ คือสิหลายโตทุกคนเอ้ย พู้น แตกไปเบิดเลยนี่ แตกเบิดทีบนี่ เอา จักหน่อยเฮาสินำไปทุกคน เฮาสินำฮอยหมูนี่แหละไป เอา ไปเบิ่งนำกัน ลุ้นนำกัน ลุ้นนำกัน ฮอยหมูนี่มันหลาย หมูซุ่มทุกคน หลายก็แท้ ไป ไป ไปทุกคน ปาดโธ่ จะเป็นหอมเลยทุกคน โอ้ย นี่ทุกคน หมูเข้าอยู่ได้ทุกคน หมูกินหมากม่วงป่าทุกคนเอ้ย นี่มันเข้าอยู่นี่ นี่ นี่ นี่เป็นหมูกินเบิดเลยทุกคนเอ้ย โอ้ หมากม่วงก็โลนหลายได้ทุกคนเอ้ย มีแต่หมากม่วง หมูเข้าหลายอยู่ทุกคน สงสัยหมูที่เฮาเห็นนั่นแหละทุกคนเอ้ย หมูกลุ่มตัวนี้แหละ มากินหมากม่วงแนวนี้นี่ หมากม่วงป่าได้ทุกคน โอ้ หมากม่วงก็โลนหลายอยู่ทุกคนเอ้ย หมากม่วงก็โลนหลายอยู่ทุกคน โอ้ย ทุกคน เฮาได้ยินเสียงปืนทีมงานเฮาเลยทุกคน ดังสะท้อนกัน สงสัยสิหมานแล้วทุกคนเอ้ย สงสัยยิงเอิ้นเอานายพรานแล้ว สงสัยกลุ่มเฮาหมานแล้ว นายพรานสิได้กลับแล้ว กลับไปทางกลุ่มพวกเฮาออกล่าพุ้นน่ะเนาะ ไปทางทีมงานเฮาพุ้นน่ะ เพราะว่าทีมงานเฮาล่วงหน้าไปก่อนเนาะ ยังแต่นายพรานนี่แหละมาลัดหมู่เนาะ ตอนนี้ก็ฝนฟ้าก็เริ่มตกเนาะ นายพรานก็สิกลับพุ้นแหละ เมือหาทีมงานพุ้นแหละ ไป หาว่าทีมงานเฮามา อ่ะ ตอนนี้พรานใหญ่ก็มาใกล้สิฮอดจุดหมายนัดกันแล้วเนาะ กับทีมงานเนาะ ว่าทีมงานเฮานัดว่าสิมานอนอยู่ถ้ำนี้เนาะ ออกกันแต่เช้าพุ้น นายพรานใหญ่ไปลัดเนาะ แบ่งกันไปเนาะ ทีมงานเฮาไปกับหมาเนาะ ออกล่าเลยเนาะ นายพรานใหญ่มาลัดหมู่เนาะ นอกจากว่านายพรานใหญ่ได้ยินรหัสเสียงปืนเนาะ เสียงปืนของทีมงานเฮาแหละเนาะ ดังสอนกันเนาะ บ่แน่เนาะ ทีมงานเฮาอาจหมานทุกคน ไป ลุ้นไปนำกันเนาะ ตอนนี้ทีมงานเฮาหมานแล้วทุกคน นี่ กำลังซอยจุเลยนี่ ปาดโธ่ เบิ่ง โอ้ มา มา นี่ มา ปิ้งนี่ ปิ้ง ปาดโธ่ หนังหยัง หนังนมมันบ่นี่ ราวนม ว้าย มันลูกอ่อนบ่ ว่าแล้วได้ยินเสียงปืน พอได้ละจัดเว้ย พรานมองบ่ พรานเฮี้ยงเฮ็ดเวียก แหน่ คือ ทุกคน พรานมองบ่ออก หนังกอก หนังกรอบ เห็นอยู่ไสล่ะ ในอู่ เอา มัน มากินหนังกรอบนำกันบัดนี้ เสียงปังอันนี้ก็ปังเอาโตแล้วนะ โอ้ มันคือเก่าเนาะเฮ้ย มาติ มื้อนี้ มากินนำกัน โอ้ย พู้นกำลังซอยเลย ทุกคนเอ้ย เฮ้ย จะมือหัว มา มาทุกคน กินหนังกรอบนำกันนี่ มึงตินี่ นายพรานเพิ่นกำลังซอยนี่ จวด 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 เอาอีกตินายพราน โอ้ย แม่นเบิดตะวัน เออ โธ่ เอาเลย นั่นแหละ ตัวมันแซ่บ ข้าวนมนี่ นี่ นี่เอาขาล่างหน้ามันนี่ เตะแล้วนี่ ขาล่าง เออ เริ่มเกย ขาแล่นนั่นแหละ ไผบ่ได้กินตัวนี้ พอฮ้องบ่ไห้เด้อ อย่าฟ้าวตาย ตายบ่ ใส่บี้มาใส่ด้วยเนาะ หม้อลงใส่กับหม้อคำหนา โอ้ย ซุมนี่ก็ไปนำจบเจือนะซุมนี่เนาะ ไป นี่แต่หม้อนี่บ่ได้ไปนี่ นี่ ลุย มา หวัง เฮ้ย แสดงว่าบ่เกิด อันเป็นจริง ประการอีก โอ้ สาม ประการอีก เบิ่ง เบิ่ง ไม่ได้ มันสิกรอบนอกนุ่มในเด้ แม่น เพราะว่า ไม่ได้ นุ่ม ได้แล้ว 50-60 โลเนาะเฮ้ย 80 เนาะ 70-80 นะ ปาดโธ่ ว่าสมควรอยู่ คือปกติประเทศนี่ คือเนาะ ปกติประเทศเนาะ อ่อนเลย อ่อน กรอบ มา ครับเลย แม่นบ่ นี่แหละฮะ เราเห็นฮะ เดี๋ยวเอาอีก ถึงตับ มาบ่ทันหมู่ทุกคนเอ้ย เขาเลยมอบหน้าที่ เขาเลยมอบหน้าที่ให้นี่ เอออยู่ อ่อน โอ้ มื้อเช้านี่กินตำดอกกระเจียวเนาะ ทีมงานเฮามักเป็นแนวนี้แหละ มันต้องสุกก่อนเนาะ คืนนี้พันว่าผู้สาวจำหน่อยมา เมื่อเลย เห็นบ่ข่อยคั่วนะฮะ อ้วนลุกไปเหี่ยวเลย โอ้ เมื่อยพริก เมื่อยปีก เมื่อยอู้หู แดงมาแต่ทางใดเลย แน่พอดนะ อ้วนไปทางใดก็ยังบ่หลับ บ้า บ่แข็ง หรือว่าแช่น้ำบ่ได้เอง แช่น้ำบ่ได้ เออ แช่น้ำได้มันอ่อนกว่านี้ แช่น้ำได้แฮงอ่อนนุ่ม บ่หึงขนาดบ่หึง บ่พอออกแล้วบ่ กินแต่หึงน่ะ เรื่องกินเรื่องต่อยถอยบ่สู้เด้ โอ้ พุงชี้สี่ลูกหิน บ่ว่าแต่ช่องลูกหิน บ่ได้ตลอด เจ้าหันได้ แม่น โอ้ เยียบ ข้าคือหัน ข้อยบ่ข้าไปใหม่หัน ข้อยได้ยิงกองท้องอีก ยิงจั่งใด๋ ปืนบ่แตก พรานใหญ่มาบ่ทันหมู่เนาะทุกคนเนาะ ได้รับหน้าที่นี่เนาะ ชำแหละนี่แหละ เฮ็ดเป็นชิ้นส่วน เป็นหลอด เป็นใด เอาขึ้นฮ้าน โอ้ มันต้องเปิดเนาะ เฮ็ดสองสีก สองสีกบ่เว้ย บ่ได้แล่สีมันออกกันบ่ มันสองสีก โอ้ แก่ผิดเลย แก่ขาหน้านี่ นี่หำกะทิ โอ้ โทษ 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 ไม่ มันขึ้นน่ะ ไผล่ะสิเอาลง โอ้ย ปอนใส่แถวฮูแถวโกนกับปานใด ไผเนาะ ปอนได้ มันบ่ได้ว่า โอ้ย พ่อข่อยบ่มักนะ คือจั่งปอนมันก็บ่ปาก ไผที่มันสิบ้านเปิงเชิงเลยนี่ เออ แม่จอบเข้าไปใส่เบิดบ่ เอา เมื่อไปสิเมียตื่นนี่ เอาไปเท่าใดก็เบิดจอบนี่ บ่า ดู น้องย่านี่เขาคือสิทับยิ่งหมูเนาะ บ่นะ บึ๊บ นี่บ่นะจั่งใด๋ ขี้กาก ใช่ เสียงอยู่ดี กระดูกกระเดี่ยวนี่ เอาล่ะ เอิ้นมาก่อนให้หมู่มา ถ้าแล่นแต่นำหาหมู่ เออ ย่ออย่างเดียวแล้ว มองต่างตาแล้ว ซอยจุ มองก็ว่าแล้ว หนังกรอบ เจ้าสิเฮ็ดส้มนำบ่ หัวเฮ็ดแล้ว สิดื่มเอา ดื่มเอาในกระดูกอันนี้แหละ เนาะ หลังจากที่เฮาเฮ็ดเป็นตองแล้ว แล้วเฮาสิเอาขึ้นลมควันทุกคนเด้ อ่ะ พอแล้วบ่สำนี้ อันยับไปพุ่นนี่ เอาใส่กลางๆเลยเด้อ จะไปถูกคนๆพุ่นนี่ เนื้อลมควันนี่หอมได้ทุกคน หอมแล้วก็แซ่บเนาะ หอมแล้วก็แซ่บ นี่แหละ พุ่นแหละ แห้งพุ่นแหละ เฮาจั่งสิเอาลงเมือบ้านเฮา สู่ลูกสู่เมียกิน โอ้ ไม่เฮานี่หลายโพดเลย หลายมัน ตัวนี้มันหลุดเลยนี่ มันหลุดออกตองใดดิ น่าจะเรียงสองเนาะ บ่ได้หลายเด้ มันหลุด จักหลุดจักบ่ได้เสียบ่จัก ตอนนี้ก็นายพรานเพิ่นกำลังกบเนาะ เฮ็ดอยู่ครัวกินนี่แหละนี่ สิลาบหมู โอ้ เรื่องหนักอันนี้ ส่วนพรานหมองก็แกงเห็ดเนาะ ใส่แกงเห็ดเจ้าพราน เป็นตาอยู่บ่ล่ะ บ้า มากินไม้ปีไม้เดือนเนาะ ได้เด้อ ถ้าว่าได้เห็ด ไปแล้วถอดโกะ เออ ข้อยเชื่อเจ้าแล้วนะ ของข้อยเอาเข้า อ่ะ คุมไฟขึ้น ไปจับเด้อ หลายขนาด พริกดิบ ใส่ลายนะเฮ้ย ลูกโดด ให้มันมีสีสันเด้ ส่วนผู้ใดยังบ่พอใจก็ตัดเอาอีกเทื่อนึง เฮ็ดส่ำคิดฮอดเนาะ ลาบเฮานี่ก็ได้ เฮ็ดบ่หลาย เฮ็ดส่ำพอคิดฮอด เฮ็ดหลาย เพราะว่าหนังท้องเฮาก็อยากตึงแหน่ กินหนังกรอบหว่างหนึ่งนี่ กินหนังกรอบมากเนาะ โอ้ ตึงเลยบ่ทันหยัง โอ้ย นี่กินตุนไว้ว่าสิไปไต่ตามื้อแลงได้นี่ กินข้าวเบาๆเนาะ กินข้าวติ๊บหนึ่ง สองติ๊บเบิด อุ่นท้อง อุ่นท้อง นี่ อันตัวนี้ตัวชูรสชาติมันน่ะ มันจั่งสิเป็นลาบน้ำตกได้มัน หมากสลิงปิ้นยอด หมากนาวนี่ บักนาวน้อยหน่วยละพัน หน่วยละ 1,000 กีบได้ ทุกคนเอ้ย บ่แม่นหน่วยละ 1,000 บาท โอ้ ถืกได้ฮะ อยู่บ้านด่านหน่วยสาม ปาดโธ่ เขาคนมีตังค์ อ้าว โอ้ย บางคนก็ทำใจไปเสี่ยงผิดแหละ หลายโพดนั่น โอ้ย เอาจะได้เอาใหม่ๆ บ่ปิ้งพุ่งนี่ เอาเม็ดมันเลยเนาะ โอ้ย ไม่หีบตกหมดเลย เนี่ย ขวด ขวดเลย ขวดเลย น่ะ เบิดเท่านั้น ยังคือเป็นยังนะหันบ่ กูเฮ็ดนี่สิกินอิ่มก่อน มันก็หอมตัว มันใส่ยังครับ เนี่ย มามาทุกคน กินข้าวรอบแรก นี่ หลายเมนูอยู่ได้มื้อนี้ ตัวนี้ขายดี มื้อนี้หลายเมนู นี่ ต้มเครื่องใน นี่คือ แล้วก็ปิ้งกระเพาะ ปิ้งกระเพาะมันเนาะ สิ่งที่ขาด อันลาบน้ำตกเนาะ แกงเห็ดปวกก็มี สีมือพันหม่องมื้อนี้ เอา ลงมือ ลงมือ อยากเอาเลยเนาะ เปิดก่อนเทื่อสอง มันว่าหยัง มา บาดนี้ กินข้าวนำกันทุกคน รอบสอง นี่ เอา กินแล้วไปต่อวะ กินแล้วย่างแล้วมื้อนี้ กินแล้วย่าง กินแล้วย่างต่อ พรานทองแท้นี่ว่าสิจัดได้มื้อนี้ บ่เอว่าใส่หน่อย นายพรานเฮานี่ ใส่หลายก็ ยังบ่ยอม นายพรานเฮานี่เพิ่นยังอยากไปต่ออีก นายพรานเฮานี่ จำเก่า เฮามาอยู่หลายวัน ซ้ำใบออก จำเก่า เฮาต้องหาเพิ่ม แม่นบ่ จะว่าซ้ำบ่นำ ไม่ มันบ่เหมาะสม ผู้ชมโลด บ่พอเท่านี้ ยังบ่พอบ่ นั่น มันย่างไว้หัน เตะบัก เตะบ่เข้า อย่าได้ บังนี่บ่ นี่เด้ล่ะ ลุย ลุย นี่คือเนื้อที่ทีมงานเฮาหมานเนาะ เฮาสิแบ่งพูดกันนะบาดนี้ แบ่งเป็นส่วนเป็นส่วนแล้วเฮาสิกลับบ้านทุกคนเอ้ย ย่างเฮาอยู่ไสหมด ไอ้เนี่ยคือมันทีมงานเฮาเจ็ดคนเลยเนาะ แม่น แบ่งออกอยู่แล้ว แบ่งให้มัน มาถอดแล้วกองกันอะเนี่ยเนาะ ไปตอนซ้อน โอ้ย กองกันเอเล่ ก็ให้ย่างคืนเอามาแล้วบ่ ออกมาในพาน ไป แล่นเฮาหั่น อย่าว่าลืมอยู่อันนั้น ในพานเพิ่นเฮ็ดเป็นถงเป็นถงเป็นถงเนาะ เรียบร้อยเนาะ แต่ละหุ่นแต่ละหุ่นเนาะ นี่เพิ่นจะแบ่งให้แต่ละคนแต่ละคนนะ เพิ่นจะแบ่งแม่นในพานตอนนั้น แล่นจะแบ่งซ้ำกัน มีก็แบ่งกัน แต่ว่าเพิ่นจะพิเศษผู้ที่อันใดคือหัว ตีน สัน ผู้ที่อันใดนั้นก็จะได้พิเศษ เอา เท่ากันเบิด เอ้า ถงเฮาก็ขาดน้ำแล้วเนาะ ซ้อนเด้อ ซ้อนเด้อ อ่ะ แล้วแหละทุกคน ตอนนี้แบ่งให้เบิดทุกคนแล้วเนาะ ทุกคนเนาะ อ้าว เป็นส่วน เป็นส่วน ตอนนี้เฮาก็แบ่งเนื้อที่เฮาหามาได้เป็นที่เรียบร้อยแล้วเนาะ นายพรานแต่ละคนก็เกียมตัวแล้ว สิเดินทางกลับบ้านทุกคนเด้ เนื้อเฮาก็แบ่งเป็นชิ้นเป็นส่วนเบิดแล้วเนาะ มีแต่เฮาสิเดินทางกลับบ้านมื้อนี้ เกียมเครื่องเกียมของไปแล้วนี่ เดี๋ยว ได้เมือบ่แล้วนายพรานเขียดหั่น โอ้ ถ้าว่าเมียสั่งอัน อยู่ภาคน้ำกะอวยคะนิ่งหาช่อง นึงมามือให้กอบกำเอาไว้ได้นี่จ้ะ โอ้ สิอยู่ไสกะหามาให้เพิ่นนะ ถ้าว่าเมียสั่งล่ะ โอ้ยเนาะ ผู้เป็นลูกเป็นเมียนี่คันได้ยินคำนี่ โอ้ย คุณนะสุดยอด มันก็สุดยอดแล้วแหละนี่ เมือนี่ก็จัดให้แล้วแหละนี่ บ่ต้องอันนั้นแล้วนะ บ่ต้องให้ออกแฮง เมียว่า น่ะ เดี๋ยวเมียออกแฮงให้ เออ พี่ไม่ต้อง น้องทำเองว่ะ น่ะ ไป เดินทางกลับบ้านทุกคน พู้น ทีมงานเฮาย่างก่อนเลย เส้นทางเฮาเมือบ้านนี่ก็หลายกิโลเติบเด้อทุกคนเอ้ย พู้นแหละ สิบ่ายๆ พู้นแหละ จั่งสิฮอดบ้านเฮา อ่ะ ยังอีกหลายกิโลเด้ทุกคน เพื่อสิฮอดบ้านเฮาเนาะ ไป น้ำปลามันไหล โอ้ย น้ำไหล ไหล สะดวกสบาย นี่ น้ำใสเย็นไหม น้ำใสอีหลีเนาะ ถือหม้องมาใส่เด้อ นายพราน มีปลาบ่นายพราน ปลา ปลาบ่ คนตกปลาเนื้อน่ะ น้ำมันไม่ไหล แต่ว่ามันใสกว่า มันเป็นคน ไป ระวังมือเด้อนายพรานเอ้ย เอ้า ในที่สุดเฮาก็มาฮอดหลังภูแล้วทุกคนเอ้ย โอ้ สุดยอดเมื่อยทุกคนเอ้ย เหงื่อไหลไคลย้อยเลยนี่ โอ้ย อ่ะ ในที่สุดเฮาก็มาฮอดหลังภูแล้วทุกคนเอ้ย โอ้ย เมื่อยหลายมื้อนี้ เดินทางมาก็หลายกิโลเนาะ 20 ปลายกว่ากิโลพู้นแหละ เพื่อสิฮอดนี่ เหงื่อไหลไคลย้อย เจียหนักนำอีก โอ้ย มา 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 นายพราน เอ้า นายพรานก็สิบ่เว้าหลายอย่าห่างเนาะ คลิปวิดีโอนี้ก็ปิดไว้เพียงเท่านี้เนาะ เอ้า คลิปหน้าพ้อกัน ขอบใจที่เข้ามาฮับเบิ่งฮับชมเนาะทุกคนเนาะ